上要送上民族管弦樂組曲《關公族》。呢首史詩式嘅大型作品呢，係由山西歌舞劇院為咗紀念關公誕辰1850週年，而特別委聘盧亮輝老師創作嘅。喺2010年呢就首演。當年為咗寫個關公頌呢，盧老師呢親自遠赴關公嘅故鄉山西運城嚟到採風，吸收當地嘅傳統音樂元素，加入喺呢個樂曲嘅裏邊。全曲呢原本有9個樂章，咁今晚我哋會選取其中4個樂章嚟到演奏，分別係聚節精魂、桃園三結義、過五關斬六將以及古城相會。今次係香港嘅首演，所以大家有耳福啦！請大家以熱烈嘅掌聲，再請出指揮嚴官發老師。
曦初曉，霧氣漸散，層層疊疊嘅桃花喺桃園深處綻放。關羽、劉備、張飛三人為咗共同嘅信念，焚香告拜天地，義結金蘭，誠心見證，不求同年同月同日生，但求同年同月同日死嘅真情大義。
聲吹，廝殺漸遠。關雲長千里走單騎，所謂嘅係兄弟情誼；赤兔追風走，所追嘅係仁勇忠義。大丈夫俯視於天地之間，憂懷蒼生，魂魄山河，風雷日月。
古城中驟然雷響，愛國嘅忠貞無負於社稷，人生嘅大義無愧於天地。風中悠悠綠草，見證兄弟情深；遠山淡淡斜陽，映照住守信與忠誠。